މާރުކޭޓުގައިވެސް ކަރާގެ އަގު ހަމަ އެހާ ބޮޑޭ މިހާރު. ރަށުކޮޅުން ކަރާ ގެނެސްދޭ މާ ރަނގަޅުވާނެ މަށޭ ބުނެ. އަނެއްކޮޅުން ދަނޑުވެރިކަން އެކޮޅުގަ މާ ރަނގަޅޭ. އޭ، ނައްޓާލީ އިނގޭ. އެބަޖެހޭ ކުޑަމީހާ ގޮވައި މިސްކިތަށް ވަދެލަން ދާންވެސް. Thank you. 150. Thank you. Thank you. އޯކޭ، ބާއްވަނީ. Thank you. އެންމެ ހަރަކާތަކުން އެހީތެރިކަމުގެ އެތައް އަތްތަކެއް. މި ރަމަޟާން މަހު އެކަކު އަނެކަކަށް އެހީތެރިވަމާ. ރަމަޟާން މުބާރަކް.